สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อออกทุกมื้อเนาะค่ะ รูดสามหน่วยในช่องเจ๊ตา แล้วก็มีสี่ท่านคือเก่าค่ะ เจ๊ตาพารวย เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่งค่ะ รูดสามหน่วย ประวัติของเจ๊ตาค่ะ เป็นวันที่ 22 มื้อวานนี้เนาะ ของเจ๊ตาเข้าไปรอบหนึ่งค่ะ เข้าไปหนึ่งรอบ VIP บนออก 206 ล่าง 63 ของเจ๊ตาออก 36 ค่ะ ล่างออกตัวกลับเนาะ ออกตัวกลับเข้าไปหนึ่งรอบ มีสามรอบ เจ๊ตาก็เข้าไปรอบหนึ่งค่ะ เอฟซี กราบขอบบุญขอบคุณที่เข้ามาเป็นกำลังแรงใจให้เนาะค่ะ ที่มาคอมเมนต์ ที่มากดไลค์กดหัวใจให้เนาะ รูดสามหน่วยค่ะ มีสามรอบ ช่องเจ๊ตาก็จะมีรอบพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่งค่ะ VIP 1 ทุ่มครึ่ง สามรอบมีทุกวันค่ะ ในช่องเจ๊ตา มาไปตามต่อไปใหม่มื้อนี้ค่ะ วันที่ 23 รูดสามหน่วยกับเจ๊ตาพารวยเนาะค่ะ เข้าไปหนึ่งรอบของเมื่อวาน มื้อนี้เฮามาตามกันใหม่ไปต่อค่ะ ไปต่อ ชอบกะจัด ขัดกะผ่านเนาะค่ะ พิจารณาเอา เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ เจ๊ตาพารวยค่ะ รูดสามหน่วย วิ่งรูด วิ่งรูด 1 กับ 9 ค่ะ 1 กับ 9 สองตัวสี่หาง 12 13 94 95 เบิ้ล 11 ค่ะ สามตัวสามหาง 199 131 195 วิ่งรูดเด่นท่อกันเด้อค่ะ 1 กับ 9 ของเจ๊ตา 1 กับ 9 วงกลมให้เท่ากันค่ะ สองตัวเน้นสองหาง 12 95 สามตัวหางเดียวค่ะ เจ๊ตาให้หางเดียว 131 ฮานอยของมื้อแลงเนาะค่ะ รูดสามหน่วยเนาะ รูดสามหน่วยค่ะ มาไปต่อค่ะ เป็นของใคร แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ตามื้อแลงสามหน่วยเนาะค่ะ รอบพิเศษปกติ VIP ค่ะ อ้าว ต่อไป ต่อไปเป็นของ อ.สมใจค่ะ อ.สมใจหลุดไปค่ะ บ่เข้ามื้อวานนี้ กราบขอโทษขออภัยเอฟซีแทน อ.สมใจเนาะค่ะพี่น้อง บ่เข้าจักรอบ หลุดก็คือหลุด หลุดแล้วหลุดเลยชัดเจนเนาะค่ะ เป็นของมื้อใหม่วันที่ 23 มื้อนี้ มื้อวานนี้หลุดไปเนาะ อ.สมใจรูดสามหน่วย กราบขอโทษขออภัยเอฟซีที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะค่ะ บ่เข้าบ่เดิน กะกราบขออภัยหลายๆ แทนเพิ่นเนาะ แทน อ.สมใจ เอฟซีที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ มาไปใหม่ไปต่อ เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันคือเก่า แล้วก็กราบขอบบุญขอบคุณที่ให้แนวทางมาวางเนาะค่ะ บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้มาคือเก่าเนาะ ไม่มีอะไรแน่นอนเนาะค่ะ เป็นเพียงแนวทางเนาะ อันหลุดไปก็ขออภัย คันเข้าก็ดีใจนำค่ะ อ.สมใจค่ะ อ.สมใจ รูดสามหน่วย วิ่งรูดเพิ่นให้มา 6 กับ 4 ค่ะ 6 กับ 4 สองตัวสี่หาง 61 60 42 41 เบิ้ล 66 กับ 44 ค่ะ สามตัวเน้นสามหาง 460 442 661 ค่ะ วิ่งรูดเด่นท่อกัน 6 กับ 4 วงกลมให้ทั้ง 6 ทั้ง 4 เด้อค่ะ วิ่งรูดของ อ.สมใจ สองตัวเน้นสองหางค่ะ 61 กับ 42 สามตัวค่ะ เน้นหางเดียว 442 ไผจะไปต่อกับ อ.สมใจก็แคปหน้าจอค่ะ ของเพิ่นหลุดไปเนาะ เอาตัวใหม่มือใหม่แล้วค่ะ ไป ไปต่อใหม่ เอาต่อไปของแนวทางพ่อเก่ง แนวทางพ่อเก่งก็หลุดไปคือกันค่ะ เลขก็มีเข้ามีหลุดเนาะพี่น้อง กราบขอโทษขออภัย ขอโทษขออภัยหลายๆ เอฟซี แทนแนวทางพ่อเก่งเนาะค่ะ แนวทางเพิ่นวันที่ 22 ที่หลุดไปเนาะ ไม่เข้าไม่เดินเนาะค่ะ ไม่เข้าไม่เดิน เป็นกำลังใจให้คือเก่าค่ะ เจ๊ตา กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แนวทางฮานอยค่ะ รูดสามน้อย กราบขอบพระคุณหลายๆ มาเบิ่งแนวทางใหม่ของเพิ่นมื้อนี้ค่ะ วันที่ 23 วิ่งรูด 4 กับ 2 ค่ะ 4 กับ 2 40 41 24 22 ค่ะ เบิ้ล 44 กับ 22 สองตัว เอ้ย สามตัว 240 2422 414 ค่ะ วิ่งรูดเด่นท่อกัน 4 กับ 2 40 ค่ะ กับ 22 เพิ่นเน้นให้ เพิ่นเด่น เพิ่นเน้นให้เนาะ 240 ค่ะ หางเดียวสามตัวของพ่อเก่ง แนวทางพ่อเก่ง เน้นให้หางเดียวค่ะ 240 มื้อนี้วันที่ 23 เนาะค่ะ ไปลุ้นกันรูดสามน้อย รอบพิเศษปกติ VIP ค่ะ ในช่องของเจ๊ตาพารวยเนาะ มาไปต่อค่ะ ท้ายสุด สุดท้ายเป็นของไผ ฮานอย ท้ายสุด สุดท้ายเป็นของเจ๊ปากแดง กราบขอโทษขออภัยหลายๆ เด้อค่ะ ของเจ๊ปากแดงมื้อวานนี้หลุดไปเด้อค่ะพี่น้อง หลุดไป บ่เข้าจักรอบเนาะ หลุดแล้วหลุดเลยค่ะ ประวัติเพิ่นวันที่ 22 กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงหลายๆ เด้อค่ะ เอฟซีผู้เพิ่นติดตามเจ๊ปากแดงเนาะ กราบขออภัยหลายๆ ค่ะ แนวทางเพิ่นบ่เดินบ่เข้า มาไปใหม่ไปต่อมื้อนี้เนาะค่ะ มาไปใหม่ไปต่อมื้อนี้ เอฟซีผู้เพิ่นคอมเมนต์เข้ามา ผู้เพิ่นมาแนะนำกับเจ๊ตาเนาะ หาแนวทางใหม่ที่เขามาวางเนาะค่ะ คือเจ๊ตาบอกไปล่ะค่ะ คันผู้ใดชอบผู้ใดมักแนวทางเดียวกันเนาะ ผู้เพิ่นมีแนวทางอยากมาวางทางช่องของเจ๊ตาก็ยินดีต้อนรับค่ะ คันผู้ใดเข้ามาได้เห็นได้ยิน ได้รับชมรับฟังเจ๊ตาในคลิปนี้เนาะค่ะ มีแนวทางอยากเข้ามาวางในช่องของเจ๊ตา ยินดีต้อนรับ ชอบคือกันไปในทางเดียวกันเนาะค่ะ ยินดีต้อนรับเข้ามาได้ค่ะ เอามาไปต่อเจ๊ปากแดงค่ะ รูดสามน้อย รูดสามน้อย วิ่งรูดเพิ่นให้ 7 กับ 2 ค่ะ สองตัวสี่หาง 79 78 22 12 ค่ะ เบิ้ล 77 กับ 22 สามตัวสามหางค่ะ 721 279 778 ค่ะ วิ่งรูดเด่นท่อกัน 7 กับ 2 วงกลมให้เท่ากัน สองตัวค่ะ เพิ่นเน้น 78 กับ 22 สามตัวหนึ่งหางค่ะ 778 เจ๊ปากแดงค่ะ เอฟซีเจ๊ปากแดง แคปหน้าจอเด้อค่ะ ไผจะไปตามต่อกับเพิ่นมื้อแลง ฮานอยมีทุกมื้อเนาะ ออกทุกวันค่ะ ฮานอย นี่จะเป็นของเจ๊ปากแดงค่ะ แนวทางก็มีเข้ามีหลุดเนาะค่ะพี่น้อง แต่ก็กราบขอบบุญขอบคุณเอฟซีที่เข้ามาให้กำลังใจเจ๊ตาในช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีเด้อค่ะ กับรูดสามน้อยมื้อแลง ให้โชคดีกับฮานอยเนาะ ให้โชคดีกับฮานอยมื้อแลง ขอให้พี่น้องมีความสุขค่ะ สุขภาพขอให้ร่างกายแข็งแรง ให้ร่างกายแข็งแรงกันทุกคน หนาวแล้วค่ะ หนาวแล้ว บ้านเจ๊ตาก็หนาวแล้วเด้อค่ะ เอฟซีเพิ่นถามเข้ามาว่าหนาวบ่เจ๊ตา ว่าซั่น หนาวมาได้สองสามมื้อแล้วค่ะ หนาวสองสามมื้อแล้วบ้านเจ๊ตา อากาศเย็นลง ดูแลสุขภาพเนาะค่ะ ดูแลสุขภาพกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ